สวัสดีค่ะ มาพบกับเปรี้ยวในช่องโชว์คุณโชว์กิน วันนี้เปรี้ยวได้น้ำพริกปลาทูพี่น้อง แคบหมูแล้วก็หมูทอด วันนี้ผักหลายคัก มีผักแว่นนำ ได้ผักแว่นมา มีดอกแคป่า ดอกแคนาเห็นไหม แล้วก็มีสะตอ สะตอแต่ปีที่แล้วมันแก่ไว้ ผักหลายแฮงมื้อนี้ นี่ก็มาแต่บ้าน คำก่อน ครับ ผักแว่น วันนี้เน้นผัก ฝนจะตก หน่อไม้ฝรั่ง คุยคำใหญ่ๆ น้ำพริกปลาทู ผักตำลึง เก็บมาแต่บ้าน เหลือแต่ยอดเลย งามงามเลย ฝนตกใส่ วันต่อ ไปตลาดกินผักแว่น คิดอยาก หลายผักโพด ผักผงชูรสจ้ะ มาแต่บ้านเฮือนนี่ก็ได้ ต้มโดนๆ หวานดีนะ เผ็ด หลายคัก ผักผงชูรส ผู้ใดอยู่ใกล้บ้านเปรี้ยวไปเอาโลด ฝนตกแฮงคัก ซื้อมาแล้วก็มาแกะใส่กระปุกไว้ เอาไว้ได้ข้ามปี แช่ตู้เย็น แต่ว่าสีมันก็สิบ่งามเนาะ กินได้คือเก่า มื้อนี้เน้นผักแว่น ซื้อมาก็มาเด็ดอันฮากน้อยๆ มันออก เวลากินมันจะกินง่าย แซ่บ ดอกแค ลืมลวก จนว่าดำ เดี๋ยวเพิ่มก่อน เผ็ด เผ็ดแต่แซ่บคัก มันก็สิบ่ คำใหญ่โพด เอาให้เบิด เฮ้ย จ้า อิ่มแล้ว เบิดแล้ว ผักแว่น เน้นคักมื้อนี้ ขอบคุณพี่ๆ FC ที่ติดตามรับชมคลิปมื้อนี้เด้อค่ะ ขอบคุณค่ะ